హలో అండి, ఇది చూసారా వైజాగ్ హెల్త్ ఎరీనా. ఇది వన్ ఆఫ్ మై ఫేవరెట్ జాగింగ్ స్పాట్స్. లష్ గ్రీన్, ఫుల్ ఆఫ్ ట్రీస్, చాలా వండర్ఫుల్ అట్మాస్ఫియర్ అండ్ ఫ్రెష్ ఎయిర్ వస్తుంది. ఇవన్నీ కాకుండా ఒక స్పెషల్ అడ్వాంటేజ్ ఉందండి. అదేంటో తెలుసుకుందామా? నేను మీ డాక్టర్ రఘువంశీ. ఈ ట్రీస్ అన్నిటి నుంచి phytoncides అనే ఒక సబ్స్టెన్స్ రిలీజ్ అవుతుంది అనమాట. అవి వాటిని మైక్రో ఆర్గానిజమ్స్, బ్యాక్టీరియా, ఫంగై నుంచి ప్రొటెక్ట్ చేసుకోవడానికి రిలీజ్ చేస్తాయి. అయితే అవే మన సిస్టంలోకి వెళ్ళి మన ఇమ్యూన్ సిస్టమ్ ని బూస్ట్ చేసి NK సెల్స్ అనేవి న్యాచురల్ కిల్లర్ సెల్స్ ని ప్రొడ్యూస్ చేస్తాయి. అవి క్యాన్సర్ ని డైరెక్ట్ గా ఫైట్ చేసి ఆ క్యాన్సర్ సెల్స్ ని చంపేస్తాయి. సో క్యాన్సర్ ఉన్న వాళ్ళకి ఆర్ క్యాన్సర్ ప్రివెంట్ చేయడానికి కూడా ఇది చాలా బెనిఫిషియల్. రీసెర్చ్ లో ఏం కనిపెట్టారు అంటే, వారానికి అట్లీస్ట్ 1 hour ఇది స్పెండ్ చేశాయంటే ఆ NK సెల్స్ బూస్ట్ ఆల్మోస్ట్ 1 week వరకు ఆ బెనిఫిట్ ఉంటుంది. ఇదే జపనీస్ వాళ్ళు వాడుకొని ఫారెస్ట్ బేదింగ్ అని కూడా అంటూ ఉంటారు. ఫారెస్ట్ లో ఉండే రకరకాల ఫ్లవర్స్ వచ్చే ట్రీస్, అన్ని ట్రీస్ నుంచి మంచి